আজিয়ার এক্কান ঘটনা হইদ্দে, ওয়াল্লাহি বিল্লাহি, বানাই বানাই হঅ ফান লাগে হদুন মাইনষত্তু ঘটনা হইলে। আজিয়ার ঘটনা, আজিয়ার ঘটনা, এক আল্লার বন্দা নিজর বিবি ছোড়ো অবস্থায় বিয়া অইয়্যে উগ্গুয়া বন্ধুর সাথে। ছোড়ো মাইয়াফোয়া, সুন্দর মাইয়াফোয়া। অল্ফ বয়সর মাঝে বিয়া অইয়্যে, 13, 14, 15 বছর বয়সত। তাও আবার একজন আলেমর সাথে বলে বিয়া অইয়্যে দে, আলেম। আবার ফত্যিগ্গুয়া আলেম দিনদার, নেককার, পরহেজগার ন চাইয়ো। শুধু আলেম হইয়েরে তে ঝাফ দিয়েরে দে ফেলাইবা, দেহা যার দে কি এক্কে বালত্তুন আরো বত্তর। শুধু আলেম হইয়েরে ঝাফ ন দিবা, হাক্কানি নে রব্বানি নি চাইবা। আতায় আতায় চাই, ইবার আমল কি, নামাজ হ অক্ত ফরে, হ্যাঁ, ইবার সুনাম কেন আছে, বদনাম কেন আছে, বেগ্গুন চাইয়েরে কি দিবা, বিয়া শাদি দিবা। তো সুন্দরী মাইয়াফোয়া, সুন্দর হম বয়সর মধ্যে মাইয়াফোয়া। আলেম যেত্তে জামাই ফাইয়্যে, কোরআন মাথাত লই হইয়্যে দে বলে, আল্লার কসম গরি হইদ্দে, আঁই বিয়া শাদি ন গরি। বিয়া গরানর ফরে 3.5 ঘন্টার ফরে ফায়সালা অই গিয়ে দে, বাইর অই গিয়ে দে, বিয়া গইজ্জে দে। 3.5 ঘন্টার ফরে বাইর অই গিয়ে দে কি? বিয়া গইজ্জে দে। মলই চালাক তো, 3.5 ঘন্টা কি ন গরে? শুধু এতে কি হঅ দে, এদ্দুর রাখি ন দে। মলই অকলত্তু মসলা বেগ্গুন জানা আছে। এতল্লা মলই অকলে নতুন বিয়া গরি বাদে প্রথম রাত নিজর বিবির সাথে ঘুম যাইবল্লা চেষ্টা গরি, আবার সোয়াব। বহু সময় বউর ডইল্যা প্ল্যান ইন বাইর অই যাগই, তারফর দিন বউ দা গই দে আছে। আল্লার হুকুম এক্কান নেকা অইয়্যে দে অইলে, রাত যদি যাফন গরদ্দে অইলে, তহন এক্কান চিন্তা ফিকির আই যাগই, আল্লার হুকুম যদি বিয়া অই গিয়ে অই, আর যাইয়ুম হডে। আর মৌলানা সাব বিয়া গরি বাদে 3.5 ঘন্টা বাদে বাইরে আই গিয়ে দে, ইবাত্তু বিয়া গইজ্জে, তিন্নো মাইয়াফোয়া আছে, ইবা যিবা বিয়া গইজ্জে, তোর উগ্গুয়া মাইয়াফোয়া আছে। মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেরা, মাইয়াফোয়ার এগানা গুষ্টি অল বেগ্গুনে এ মরতফোয়ারে যেঁত্তে তালাশ গরা শুরু গরি, মরতফোয়া একেবারে এমন ভাবে গায়েব অই গিয়ে, আর হনো ধরনর খোঁজ খবর নাই। ইতে মনে গইজ্জে এদরাত আঁই যেহেতু এইল্যা মিছা হতা হই জঘন্যতম অপরাধ গরি ফেলাই, আল্লাহ আঁরে ইয়ানর শাস্তি দিতে হয়তো বউত মুসিবতত ফইজ্জুম, এক্কা দেহা ন যান দেখি। এরফরে 3 বছর, 4 বছর ফরে আরেকজনর সাথে বিয়া অইয়্যে, মেরা মোহতারাম বুজুর্গ। আরেকজনর সাথে বিয়া অইয়্যে দে, এ বিয়া অনর ফরে ইবার সাথে জীবন হাডাইয়েরে 3 বছর ফইয্যন্ত জীবন চালায়, উগ্গুয়া 3 বছর, 2 বছর ফইয্যন্ত বয়স্ক মাইয়াফোয়া গিয়ে। বাফর কুলত আছে দে হুজুর, ইবা আঁর মাইয়া, বিয়া গইজ্জি দে 3 বছর ফইয্যন্ত অই গিয়ে, মাইয়াফোয়া ইবা আঁত্তু অইয়্যে দে, আঁর বিবিত্তু ন। তো কেন অইয়্যে দে? ও হুজুর, আজিয়া হবর ফাইদ্দে, বউ হাঁদি হাঁদি হদ্দে, ও স্বামী, তকদিরর ফায়সালা, আল্লার হুকুম যা আছে তা। আঁই যিবা বিয়া গরি গি, ইয়ার আগে উগ্গুয়া বিয়া গরি গেলাম, তোঁয়ারে বিয়া গরিবার আগে। মৌলানা সাব উগ্গুয়ে বঁত দিয়েরে, বাইল দিয়েরে, বিয়া ন গরি হই বিয়া গইজ্জে, এরফরে হবর ফাইয়্যে দে বিয়া গইজ্জে, দায়ী অইবা। ইন আঁই তোঁয়ারে জাহের ন গরি, কিন্তু আবার তোঁয়ারে আঁই বিয়া গইজ্জি 3 বছর বয়স অই গিয়ে, বিয়ার বয়স। তে এহন কি অইয়্যে দে? হদ্দে আঁর মা বাফে খুব হষ্ট গরি মৌলভী সাব ইবাত্তু হনো বিদ্যা তালাক লই। মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেরা, নিজর স্ত্রী চোখর ফানি ফেলাই ফেলাই স্বামীরে হর, মৌলানা সাবে ওয়াজর মাঝে বয়ান গইজ্জে দে, ফুন্নি দে কি হই ফারো না? আগর স্বামী যদি তালাক ন দে দে অইলে সারা জীবন যদি আর উগ্গুয়া জামাইর ফোয়ারে নেকা গরি জীবন হাডাইলেও তালাক ন দিয়ানল্লাই এহন বর্তমান সময় যার সাথে জীবন গরির, এ জীবনর হনো মূল্য নাই, সারা জীবন জেনার গুনাত শামিল অইয়ুম। আঁত্তু ডর লাগের দে, ও স্বামী, অনে আঁরে রাখো বা ন রাখো, ইয়ান আঁত্তুন হনো বেফার ন। আল্লাহ চাইলে তোঁয়ার দিলর মাঝে মহব্বত ঢুকাই দিয়ার। এগানা গুষ্টি হনো কিয় হাছে নাই, তোঁয়ার দিলর মাঝে মহব্বত থাকে দে অইলে আঁই মাইয়াফোয়ারে তুঁই জীবনান নষ্ট ন গরি, দুসরা বার নেকা গরিয়রে তোঁয়ার জীবনর তলে রাখিবা। স্বামীর হাছে যেত্তে প্রকাশ গইজ্জে, স্বামী হক্কানি আলেম, যে আলেমরে খুব মহব্বত গরে, শরীয়তর যে হনো মাসালা ফুছার গরে, যে আলেমরে বন্ধু বানায়, দোস্ত বানায়, এ আলেমর সাথে জিজ্ঞাসা গরিয়রে হদ্দে, হুজুর, আঁর বিবি যে হাঁদের, আঁর বিবির চোকর ফানির মিক্কা চাই, আঁর বিবিত্তুন আরো থ্রি ডাবল আঁর চোকর ফানি বাইর অর। আঁই অনত্তুন ফুছার গরির দে, আঁর বিবি যে এতদিন ফইজ্জন্ত আঁই নেকা ছাড়া জীবন হাডাই, নেকা গইল্লে নেকা সহি নয়। আঁত্তুন 3 বছর, 2 বছর ফইজ্জন্ত গিয়ে উগ্গুয়া মাইয়াফুয়া কুলত আই গিয়ে। এহন আঁর জীবনান কেনগরি হাডাইয়ুম, আঁরে এক্কান তরিকা দেহাই দঅ। তহন আঁই ফরামর্শ দিয়ি দে, বাইচ্চা যিবা দুনিয়াত আই গিয়ই, তাহলে ইবা এক ধরনর নেকা ছাড়া বাইচ্চা। এ হতাগান দুনিয়ার মাইনষর মুন্তো জাহের ন গরিবা, ইবার জিন্দিগির এক্কান দাগ ন লাগাইবা, জামাই বউ দুজন ছাড়া আর হনকিয়ে ন জানে। কেন গরিবা? সুজা উগ্গুয়া ইমাম সাব ডাহাই আনি আস্তে গরি নেকা গরি ফেলাইবা। ইমাম সাবে ন জানে ফান কেন গরি হইবা, "হুজুর, আল্লার নবী বলে বারবার নেকা গইত্তো, তজদিদে নেকা। আঁরার এক্কা তজদিদে নেকা গরো না, আঁরাত্তু আজ্জু লাগে" দেন হইবা। সাক্ষী আইনতে হইবা। সাক্ষী তুঁই আনিবা, আবার তুঁয়ারে চিনে দে ইমাম সাব ন আনিবা, ন চিনে দে ইমাম সাব উগ্গুয়া আনিবা। নইলে হইবো দে কি, যে হাম বানাই দিয়ে ফাল্লা, বউরে হন্তু বেতাইল্লা অই ফাল্লা, আঁরে লইয়ে তালাক দিয়ে, আঁরে দিয়েরে নেকা গরাই ইয়ান হইবা আবার। তইলে নতুন উগ্গুয়া মানুষ আনি, মৌলানা সাব আনি, হইবেন দে আল্লার নবীয়ে বারবার নেকা গইত্তো, তজদিদে নেকা, বারে ভাই হুজুর আঁরে এক্কা নেকা গরাই দঅ না, এত টিয়া মহারানা হইদ্দে, আগর মহারানা যিবা ধইজ্জিল, ইবা ধরিবো দে। আগে প্র্যাকটিক্যাল মহারানা আইস্যিল, ইবা ধরিবা, সাক্ষী আনিবা, সাক্ষীর সামনে দিয়ে নতুন গরি নেকাগান গরাই দিতে হইবা। তাইলে এহন তইলে এর নতুন যাত্রা, নতুন জীবন শুরু। বাদ বাকি জো হুয়া সো হুয়া, আল্লার হাছে মাফ চাইলে আল্লাহ তাআলা তোঁয়ারা বেগ্গুন মাফ গরি দিত ফারে, আলহামদুলিল্লাহ। তাইলে এত বড় মাসালা, নিজর জিন্দিগির এত বড় এক্কান লেংড়া জীবন, এত বড় এক্কান অশান্তির জীবন, আবার নতুন গরিয়রে জীবন চালাইবার এক্কান পদ্ধতি বাইর অইয়ে দে একমাত্র হারে বন্ধু বানানোর হারণে, আলেমরে বন্ধু বানানোর হারণে। এতল্লাই আল্লার নবী ফরমান, "وزادكم في علمكم، وزاد في علمكم منطقه." ও ফর্দানশীন মা বইনাইন, এন মাইয়াফুয়ারে বান্ধবী বানাইবা, ও মাইয়াফুয়া, এন মাইয়াফুয়ারে দোস্তি বানাইবা, যে মাইয়াফুয়ার সাথে হতা হইলে তোঁয়াত্তুন শরীয়তর জ্ঞান আইয়ে, শরীয়তর এলম আইয়ে। ও দুনিয়ার যুবক অল, ও দুনিয়ার জুয়ান মরতফুয়াইন অল, ও বয়স্ক মরতফুয়াইন অল, মাইকর আওয়াজ যেদ্দুর ফইজ্জন্ত যার, এন মানুষরে বন্ধু বানাইবা, যে মানুষরে বন্ধু বানাইলে অনর ভিতরে শরীয়তর এলম জানা, ফুরানা মাসালা এতদিন ফইজ্জন্ত ভুলত আছিলা, আজিয়ত্তু লইয়েরে যেন অনর জিন্দেগি সৌন্দর্য বনে, অনর আমল তাজা অ, অনর আমল এলম বাড়ে, এলম বাড়ে দে এন্দিল্লা মানুষরে বন্ধু বানাইবা। এ কিতাবরে বা এ হাদিসর টুকরারে সামনে দিলে সমস্ত মুফাসসিরিনে কেরাম অক্কল, মুহাদ্দিসিনে কেরাম অক্কল এ হতা জাহের গরের, হদ্দে ইয়ানত্তু মুরাদ ওই মানুষরে বন্ধু বানাইতে হঅর, যে মানুষর সিনার ভিতরে কোরআনি এলম, শরীয়তর এলম, হাদিসর এলম আছে, उसका नाम आलिम है, उन्हों के नाम आलिमीन है, उलमा है। তইলে হডইল্লা মানুষর বন্ধুত্ব বানাইতে হইয়া, তিন কিসিমত্তু আর হর কিসিম্মা আছে? এক কিসিম্মা। 1 নম্বর হারারে বন্ধু বানাইতে হইয়ে, যারারে নজর দিলে, যারার মিক্কা চাইলে আল্লার ইয়াদগিরি আইয়ে, আল্লার ইয়াদ আইয়ে। ইন বর্তমান সময় লই মিলাই চাইলে, তারার নাম অইলদে হক্কানি ফীর, কামেল ফীর, রব্বানি ফীর। এরফরে 2 নম্বরর মাঝে যারারে বন্ধু বানাইতে হইয়ে, যারার মিক্কা, যারার লই হতা হইলে শরীয়তর জ্ঞান, শরীয়তর এলম তাজা অ, তোঁয়ার সিনার ভিতরে এলম জানা অ, ইতারারে বন্ধু বানাইতে হইয়ে। বর্তমান সময় লই মিলাই চাইলে ইন হন মানুষ এন যদি হন, ইন অইলদে হক্কানি আলেম অল, হক্কানি রব্বানি আলেম অলরে বন্ধু বানাইলে অনর তালাক ফইজ্জে নে নাকি ন ফরে ইয়ান জানা থাকিবো। এরফরে 3 নম্বর, মেরা মুহতারাম দোস্ত বুজুর্গ, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ওই মানুষ অলরে বন্ধু বানাইবা, যে সমস্ত মানুষ অলরে বন্ধু বানাইলে অনর আমলর মাঝে এজদিয়াদ অ, যে মানষর আমলর মিক্কা চাইলে অনর আখলাক সুন্দর অ, অনর জীবন সুন্দর অ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, 3 নম্বরর মাঝে ওই সমস্ত মানুষ অলরে বন্ধু বানাইবা, যে সমস্ত মানুষ অলর আমল যিয়ান আছে ইয়ানে অনরে আখেরাতর ইয়াদগারি যিয়ান আছে ইয়ান কলবর মাঝে তৈয়ার গরি দে। যাকারাকুমুল্লাহু বিল আখিরাতি আমালুহু। 3 নম্বরর মধ্যে ওই সমস্ত মানুষ অলরে বন্ধু বানাইবা, যে সমস্ত মানুষ অলর এলম আমলর মিক্কা চাইলে, 3 নম্বরত অইলদে আমল, যে সমস্ত মানুষ অলর আমলর মিক্কা চাইলে অনত্তুন বলে আখেরাতর ইয়াদগারি আইয়ে, সুবহানাল্লাহ। ও দুনিয়ার মুসলমান অল, যে সমস্ত মানুষ অলর আমলর মিক্কা চাইলে আখেরাতর ইয়াদগারি আয়, এ সমস্ত মানুষ অল যদি অনে রিসার্চ গরি দেখন, অনে যদি দেমাগ খাটাই চন, অনে যদি আকল খাটাই চন, এ সমস্ত মানুষ অলর নাম মুফাসসিরিনে কেরাম অক্কল, মুশাররিহিন হযরত অক্কল, মুফতিয়ানে কেরাম অক্কল, মুহাদ্দিসিনে কেরাম অক্কল, ইসলাম ধর্ম লই রিসার্চ গরইয়া, আহাদিসে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লইয়রে তাহকিক গরইয়া যারা আছে, ইতারা ফরমাদ্দে এ সমস্ত মানুষর নাম দুনিয়ার জমিনর মধ্যে যারা মানুষর ঘরে ঘরে দুয়ারে দুয়ারে যাইয়রে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, এ কালিমায়ে তৈয়্যিবার দাওয়াত যারা মানুষর ঘরে ঘরে, দুয়ারে দুয়ারে, দোকানে দোকানে, জাগায় বজাগায় যাইয়রে ফোঁছাই দের, এ মানুষর নাম অইলদে তবলিগি জামাত। এ তবলিগি জামাতওয়ালার সাথে অনে বন্ধুত্ব গরিবান, ইতারার আমলর মিক্কা চাইলে, ইতারার মজলিসত বইলে, আল্লাহ পাক রব্বুল আলামিন অনর জেহেনর মাঝে আখেরাতর দিনর বলে ইয়াদগারি রাখি দিবো, আলহামদুলিল্লাহ। অনত্তুন আমল, যারার আমলর মিক্কা চাইলে আখেরাতর ইয়াদগারি কলবত আয়, আখেরাতর ইয়াদগারি কলবত আয়। মেরে মুহতারাম দোস্ত বুজুর্গ, তবলিগি জামাতের মধ্যে যদি হনো মানুষ যদি চিল্লার সাথীওয়ালার সাথে সময় হাডা, যারা গাস্ট গইত্তো গিয়ে তারার সাথে সময় হাডা, গাস্ট গইত্তো যাদ্দে এডে হদ্দে তৌহিদর দে, আখেরাতর দে, রিসালতর হতা বারবার জিব্বা দিয়রে বাইর গরে। যিবা জিম্মাদার আছে, রহবর সাব আছে, রহবর সাবে যেত্তে আল্লাহর বান্দারে কুইট্টাইরে যেত্তে মুকাল্লিম, যিবা মুতাকাল্লিম আছে, ইবার সাথে যেত্তে সাক্ষাৎ গরাই দে, তহন আল্লাহর বান্দা যত বড় নেতা হোক না কেন, যত বড় আমলদার, এলমদার মানুষ হোক, এ বান্দারে সুজা গরি দাঁড় গরায়, ইবা বসাত থাকিলে তিয়া গরায়, আল্লাহর বান্দার সাথে যেত্তে সাক্ষাৎ অওয়া শুরু গরে। আল্লাহর বান্দা ফুসার গরে, ও বান্দা, আঁই এদ্দে অনরে বানানোর মালিক হন আল্লাহ। তৌহিদর এলান তার সিনার ভিতরে দে। এরফরে মেরে মুহতারাম দোস্ত বুজুর্গ, আখেরাতর এলান দে, আঁই এদ্দে অনত্তুন দুনিয়ার জমিনত্তুন একদিন না একদিন মরণ ফরিবো। মরিয়রে আঁই এদ্দে অনত্তুন কিয়ামতর ময়দানর হাশরর মধ্যে তিয়াই থাকা ফরিবো। আহলে তৌহিদ আখেরাতর হতায় তার কলবর ভিতরে গলাই দি। এরফরে আঁই এদ্দে অনে দুনিয়ার মাঝে আইস্যি, ন আইস্যিলাম, আল্লায় আনায়, আবার দুনিয়ায় ছাড়িয়রে যাগো ফরিবো। এ দুদিন্না জিন্দেগির মাঝে কেনগরি চলিয়ুম? আল্লাহর নবী আঁই এদ্দে অনরে উগ্গুয়া কিতাব দিয়রে, এ দুনিয়ার জমিনর চলনর এক্কান তরিকা দেহাই দিয়ে, ইয়ানর নাম অইলদে রিসালা। আল্লাহর নবী যে কিতাবর হতা, যে রিসালতর হতা পৃথিবীর মানুষ অলরে তালিম দিয়ে, জানাই দিয়ে, এ হতা ইয়ান এক্কান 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 যেত্তে শুরু গরে, ও দুনিয়ার মুসলমান অল, মানুষ যেন্দিল্লা হোক না কেন, আল্লাহর বান্দা মুখ দিয়রে বাইর গরিবো, ও তবলিগি সাথী অল, আমির সাব, জিম্মাদার সাব, রহবর সাব, আঁই এহন যাই ন ফাইল্লেও মগরিবর নামাজ সান মসজিদত যাইয়েরে ফরিয়ুম, সুবহানাল্লাহ। ইবার কলবর ভিতরে আখেরাতর এক্কান ইয়াদগারি আইয়রে ইবা আল্লাহর ফরজ এবাদত গরিবল্লা মসজিদত হামাহা যাইবো বুলি ওয়াদা গইজ্জে, সুবহানাল্লাহ। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আঁই এদ্দে অনরে বন্ধু বানাইবল্লা যে 3 নম্বর কিসিম আঁই এদ্দে অনর সামনে বয়ান গইজ্জে, এন মানুষরে বন্ধু বানাইবা, যে মানুষ অলর আমলে আঁই এদ্দে অনরে আখেরাতর ইয়াদ দেলাই গরে। যাকারাকুমুল্লাহু বিল আখিরা, যাকারাকুম বিল আখিরাতি আমালুহু। যার আমল দিয়রে তোঁয়ারে কলবর ভিতরে আখেরাতর দিনর ইয়াদগারি গরে। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আজিয়া আঁই এদ্দে অনর কলবর ভিতরে আখেরাতর দিনর বিশ্বাস যিয়ান আছে ইয়ান মুখে থাকিলেও আঁই এদ্দে অনর আমল দ্বারা আখেরাতর দিনর বিশ্বাস আছে দে ইয়ান বুঝা ন যায়। ও দুনিয়ার মুসলমান, আল্লাহ পাক রব্বুল আলামিনে কোরআনে কারীমর মধ্যে চাইর কিসিম জাহান্নামি অলা মানুষ অলর হতা হই দে যায়। 4 নম্বরর মাঝে ফরমার, وكنا نكذب بيوم الدين حتى أتانا اليقين। আঁরাত্তুন সাকার নামক জাহান্নামর মাঝে কিয়ল্লা জ্বলা ফইজ্জে দে হইত ফারো নে? 4 নম্বর আমল আছিল আঁরাত্তুন, যে আমলে আঁরা মুখ দিয়রে স্বীকার গইল্লেও আঁরার আমল দ্বারা বুঝি ফাইত্তো দে মানুষ অলে আঁরাত্তুন আখেরাতর দিনর উঅরে বিশ্বাস নাই, আঁই আখেরাতর দিনর উঅরে মিছা টরার, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান, ও ফর্দানশীন মা বোনাইন, অনে মুখ দিয়রে হইয়ো, آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت। মরণর ফরে আবার দুসরা বার আঁরে জিন্দা গরিবো দে ইয়ানর উঅরে ঈমান আনিলাম, আল্লাহর উঅরে ঈমান আনিলাম, সমস্ত রসুলর উঅরে ঈমান আনিলাম, সমস্ত কোরআন কিতাব যুন আসমানি কিতাব অল আছে, ইন বেগ্গুনর উঅরে ঈমান আনিলাম, আখেরাতর দিনর উঅরে ঈমান আনিলাম, আফত বালা মুসিবত বেগ্গুন আঁর আমলর হারণে আল্লাহর হুকুম ইয়ানর উঅরে ঈমান আনিলাম। আঁই এদ্দে অনর এক্কান এক্কান আমল চাইলে আঁই হইয়ি দে ইন জবান দিয়রে, কলব দিয়রে, আমল দ্বারা হনো মিল নাই। শুধু মুখে হইয়ি, আঁর আমল দ্বারা, আঁর কলব দ্বারা হনো ধরনর প্রমাণ ফা ন যায়। দাওয়াত দিতে গিয়ে দিনর দাওয়াত বেশি বড়। এ দাওয়াত দিতে গিয়ে দে বহু মানুষ দাওয়াতর মাঝে হাজির নয়, শুধু 1 minute, 2 minute, 3 minute, 10 second, 30 সেকেন্ড তৌহিদ, আখেরাত, রেসালতর হতা হুনিবল্লা মানুষ তৈয়ার নয়। দরজা ব্লক দিয়রে আওয়াজ দন ছাড়া তবলিগি সাথী অল দুঁরাই দি। 2.5 ঘন্টা মেহনত লগিয়ে, 2.5 ঘন্টা মেহনত লগিয়ে, আল্লাহর বন্দা তবলিগি সাথীরে দেখি হালফাল মারে, হালফাল মারে দে। তবলিগি সাথীরে দেখি বহু সিগারেট হাদ্দে মানুষ ইক্কা ন টানিয়ে উল্টা টানিয়ে আছে। চাই থাক্কে দে তবলিগি সাথীরে ইক্কা। বহু মানুষ শরবতর বোতল ফেলাই দিয়ে চাই থাক্কে দে, ইতারা হন ইক্কা আইয়ে নাকি ইক্কা আইয়ে চাই। বেতাইল্লা অইলে মাইনষে দে দুঁরান, পুলিশ আইবান দুঁরান মারে দে হদুন। পুলিশ দেখিলে যে দুঁরে, দুঁরে দে তবলিগ দেখিলে হদুন। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনেরা, দুনিয়ার জমিনর মধ্যে কোরআন করিমর তালিম অনে ফুনিলিও ন ফুনিলিও, ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহি ফরমান, হনো মানুষ যদি জঙ্গলর ভিতরে, গভীর জঙ্গলর ভিতরে বসবাস গরে, যেডে মানুষর কলিমার দাওয়াত দিতে যাইতে হনো তরিকা নাই, আল্লাহর মারেফত হাসিল গরাইবল্লা হনো মানুষ তবলিগি সাথী দাওয়াত লই ন যা, হনো আলেমর জমাত ন যা, হনো তবলিগি জমাত ন যা, তৌহিদর দাওয়াত দিবল্লাই। ইবা হনো কলিমার দাওয়াত ফন ছাড়া যদি পাহাড়র ভিতরে বড় গিয়ে দলিও, ইবাত্তুন বলে আল্লাহর উঅরে ঈমান আনন্নান ফরজ অই যাগই, সুবহানাল্লাহ। হদি ইবা দাওয়াত ন ফা, তবলিগ ন ফা, কলিমার তালিম ন ফা, ইবা কেনে আল্লাহর উঅরে ঈমান আনিবো? কিতাবর ভিতরে লেইক্কেন, মেরা মুহতারাম দোস্ত বুজুর্গ, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, অনর বসবাসস্থান যদি জঙ্গলর ভিতরে অলিও, অনর লই হনো মানুষ যদি আসা যাওয়া ন থাকে দলিও, অনে গাছর লতা ফাতা হাই জীবন হাডাইলিও, এডে হনো মানুষ যন্নান সম্ভব নাই দলিও, অনত্তুন কিয়ল্লা আল্লাহর উঅরে ঈমান আনন্নান ফরজ অইয়ে দে হইত ফারো নে? ও বন্দা, অনে যে জমিনর উঅরে ঠেং দিয়রে বারবার আঁইট্টো লাইগ্গো, ফিট দিয়রে ঘুম যাইতো লাইগ্গো, এ জমিন ইয়ান হনে ফয়দা গইজ্জে? সুবহানাল্লাহ। জমিনর উঅরে, অনর মাথার উঅরে যে আকাশওয়ালা, নীল মার্কা, নীল রংওয়ালা, আকাশ মার্কা, আকাশ রংওয়ালা যে আসমান দেহা যায়, এ আসমান টুনি ছাড়া, আল্লাহ পাক রব্বুল আলামিন ছাড়া দুনিয়ার হনো কিয়ে এন্দিল্লা টুনি ছাড়া রাখনর কাদের নাই। তইলে বুঝিত ফারির দে, এন্দিল্লা টুনি ছাড়া এ আসমানরে রাইক্যা উগ্গুয়া মালিক আছে, ইবার নাম আল্লাহ। আঁর চাইরো ঢাকত্তুন বাগান দেহা যার, আঁর চাইরো ঢাকত্তুন গাছ গুছলা দেহা যার, মৌসুম ভিত্তিক গাছর ফাতা ঝরে, আবার গাছর হাইল ফাতা আয়ে, আবার গাছর যে সবুজ কালার ফাতা দেহা যার, এ গাছ ইনরে ফাতা ইনরে ফয়দা গরন উগ্গুয়া মালিক আছে, ফয়দা গরইয়া উগ্গুয়া জাত আছে, ইবার নাম আল্লাহ। আঁর ডান ঢাকে ফাহাড় দেহা যার, আঁর বাম ঢাকে ফাহাড় দেহা যার, আঁর মুনত্তুন ফাহাড় দেহা যার, ফিছত্তুন ফাহাড় দেহা যার। এ ফাহাড় ইনরে ফয়দা গরিয়া উগ্গুয়া হাস্তি আছে, ইবার নাম অইলদে আল্লাহ। ইবাত্তুন আল্লাহ তাআলার মখলুকাত অলর মিক্কা চাই, রইদর সময় রইদ দের, ঝড়র সময় ঝড় দের, এন্দিল্লা এক এক সময় এক এক মৌসুম ভিত্তিক আল্লাহ তাআলা নিয়ামত অক্কল দুনিয়ার জমিনর মাঝে ফয়দা গরে। গাছর ফল দনর মালিক আল্লাহ। মরি গিয়ে দে গাছর মাঝে ফানি দন ছাড়া আবার দুসরা আবার ফাতা ঝরি গিয়ে দে গাছর মাঝে আবার ফাতা দনর মালিক আল্লাহ। এমন ঝড়, ও দুনিয়ার মুসলমান অল, হনো হনো এলাকার মাঝে ঝড় দিতে দিতে, বাতাস দিতে দিতে, ফানি দিতে দিতে আসমানত্তুন একেবারে মানুষর ঘর দুয়ার ফইয্যন্ত ডুবি গিয়ে। ও মুসলমান, এদুন ঝড় দিয়ে দে ঝড় ইন এক সাইডে গরনর এগ্গুয়া মালিক আছে রে নাকি নাই? ইবার নাম অইলদে আল্লাহ। জোয়ার আইলে ফানি ফুরাই অই যাগই, আবার ভাটা যাদ্দে অইলে ফানি কমতি অই যারগই। ইন বেগ্গুন টানেদ্দে, আবার ফিরাদ্দে, আবার কমাদ্দে, আবার বাড়াদ্দে উগ্গুয়া কাদেরে কুদরত আছে রে নাকি নাই? ইবার নাম অইলদে আল্লাহ। ইয়ানরে ইবাত্তুন বিশ্বাস রাখিয়রে ইমান আনন, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ হইয়রে ইবাত্তুন ইমান আনন নান হদে, তারফরেও ইবার উঅরে ফরজ, সুবহানাল্লাহ। দাওয়াত দইয়া থাকিলিও ন থাকিলিও। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, এক আল্লাহর বান্দা কোরআনে কারীমর আয়াত লইয়েরে গবেষণা গরের, ألم يأتكم نذير। আল্লায় কিয়ামতর মাঠর দিন বান্দা যেত্তে মুসিবতত ফরিবো, আল্লায় ফুছার গরিবো, ও বান্দা, তোঁয়ার হাছে ডর লাগইয়া আইস্যিল নে নাকি ন আইস্যিল? দাওয়াতর মেহনত গরইয়া, শীতকালো ন চা, গরমকালো ন চা, সেন্টার থাকিলিও ন থাকিলিও, ফঅর মুড়ি ফাড়ি গিয়ে তোঁয়ার ঘরর মাঝে বারবার দাওয়াত দিতে যাইতে যাইতে মানুষর ঘরে ঘরে তবলিগর আমল গইত্তে যাইয়েরে ইবার সেন্টার ফইয্যন্ত নষ্ট অই যায়। হালি ঠেঙে শীতকালে তোঁয়ার ঘরে ঘরে দাওয়াত দিতে মানুষ আইস্যিল নে নাকি ন আইস্যিল? ওলামায়ে কেরাম অক্কল জুমার নামাজর মধ্যে হালাল এদ্দে হারামর বয়ান গইজ্জিল নে নাকি ন গরে? ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মাইক দিয়রে মাসাইলে এলম, ফাজাইলে এলম, তোঁয়ার ঘরর মাঝে বুঝাইয়ে ফান, ফুনাইয়ে ফান গরি বারবার দাওয়াত দিয়ে নে নাকি ন দে? ও মুসলমানর মাইয়াফুয়া মরতফুয়া, তোঁয়ার ঘরর মধ্যে 2.5 ঘন্টা মেহনত, 2.5 ঘন্টা মেহনত। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, বারবার তবলিগি জামাত অলা কদম দিল নে নাকি ন দে? আল্লাহর বান্দা, কিয়ামতর ময়দানর মধ্যে আঁর মুখত্তু হনো ধরনর হতা হইবার সুযোগ ন ফাইবো। قالوا بلى قد جاءنا نذير। ও আল্লাহ, আঁর ঘরর মাঝে তবলিগি সাথী অল আইস্যিল, আলেম অল বয়ান গইজ্জে দে, এ মাইকর আওয়াজ দিয়রে আঁই বুঝি ফাইজ্জি, নামাজ ন ফরদ্দে অইলে সমস্ত আমল বাতিল অই যাইবো, নামাজ ফরদ্দে অইলে সমস্ত আমল নষ্ট অইলেও আল্লাহ জন্নতর ফায়সালা গরিবো। বেগ্গুন ফুননর ফরেও, তারফরে আঁই ইন বেগ্গুন ফুননর ফরেও فكذبنا। ও আল্লাহ, আঁই মিছা ঠরাই ফেলাই, আঁই হইয়ি দে তবলিগি সাথী অলরে আঁই মগরিবর নামাজ ফইত্তো যাইয়ুম। আল্লাহর বান্দা, হনো বক্তত তবলিগি সাথী অল মসজিদর ভিতরে গইল্লে, আল্লাহর বান্দা, মগরিবর নামাজ তো দূরর হতা, এশারর নামাজ ফইয্যন্ত মসজিদর ভিতরে ন আয়। এশারর নামাজ ফরিবল্লা ফইয্যন্ত মসজিদর ভিতরে ন আয়। তাইলে এক ধরনর তবলিগি সাথী অলর সাথে আঁই মিথ্যা হতা জবান দিয়েরে বাইর গইজ্জি, নাউজুবিল্লাহি মিন জালিক। আলেম ওলামা যেত্তে মাসালা ফুছার গরে, তোঁয়ার ঘরর হালত্তান এক্কা বয়ান গরো, বিবিরে হ তালাক দিয়ো আর বাকি হ তালাক আছে আঁরে এক্কা বয়ান গরো। জবান দিয়রে বয়ান গরের, আঁর বিবিরে এক তালাক ন দি, কিন্তু তিন তালাক দিয়রে একেবারে আজরি অই বই থাকে। জামাই এদ্দে বউ, হনো মানুষরে আর ফাঁস ন গরে, জাহের ন গরে, মাইনষে হইলে সেন্টার লই জোয়ার অইবো, সমাজত্তু নিয়ালাই দিবো। হার মানুষে বাঁচিবেন হয়, আর জামাই বউ দুনোজনে হনো আলেমরে ফাঁস ন গরে, হনো সমাজর হনো মানুষর হাঁছে যাইয়েরে কি ন গরে, ফাঁস ন। তাইলে মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লাহ পাক রব্বুল আলামিন যেত্তে ফুছার গরিবো, ألم يأتكم نذير، ألم يأن للذين آمنوا أن تخشع قلوبهم لذكر الله। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, এন হনো মানুষ তোঁয়ারে তোঁয়ার ঘরর মনত্তু আওয়াজ ন দেনে, যে হতা তোঁয়ার কলবর মাঝে ফেলাদ্দে অইলে আল্লাহর ডর ফয়দা অ, এন্দিল্লা আল্লাহর ডরর সম্পর্কে, জন্নত জাহান্নাম সম্পর্কে তোঁয়ার ঘরর মনত্তু হনো কিয়ে বয়ান ন গরে না, হতা ন হনে? এন হইয়েরে আল্লাহ পাক রব্বুল আলামিন আয়াত দঅনত্তুন সুয়াল গরিবো। আল্লাহর এক নেক বান্দা আল্লাহর সাথে এই কোরআনে কারিমর আয়াতর সাথে গবেষণা গরের। আঁই যদি জঙ্গলর ভিতরে থাকি দে অইলে তবলিগিওয়ালায় ন ফোঁছে, হনো এন্দিল্লা দাওয়াত দইয়া ন ফোঁছে, তহন আঁই আল্লাহরে হইয়ুম, আয় আল্লাহ, অনে যে তারে হইবা, ألم يأتكم نذير। তোর হাঁছে হনো ডর লাগাইয়া তবলিগিওয়ালা আলেমর জমাত, এন্দিল্লা হক্কানি মানুষর জমাত ন আইয়ে নে? তহন আঁই আল্লাহরে হইয়ুম দে, আয় আল্লাহ, আঁর হাঁছে হনো তবলিগিওয়ালায় ন আইয়ে, হনো আলেম ন আইয়ে, হনো মাইকওয়ালায় ন আইয়ে, ওয়াজ ছড়া হইয়ায় ন আইয়ে। এন হইয়েরে আঁই আল্লাহরে জোয়াব দিয়ুম। আল্লাহর আরেক বান্দা জোয়াব দে দে, ও আল্লাহর বান্দা, অনর এ হতার হনো দাম নাই। কিয়ামতর ময়দানর মধ্যে হনো দাওয়াত দইয়া ন থাকিলেও, অনত্তুন আসমানর মিক্কা চাইয়েরে অনত্তুন বুঝি লওয়া ফরিবো। এ ঠুনি ছাড়া আসমানে আঁরে এক আল্লাহর দাওয়াত দের, সুবহানাল্লাহ। জমিন, যে জমিনর মধ্যে হনো কেউ নিচত্তুন হনো বিল্ডিং বানাই কুড়ার উঅরে রাইক্কে দে ন, এই জমিনর নিচে আবার ফানি আছে বুলি হঅ। এই জমিন ইয়ান কুড়া ছাড়া, হনো এন্দিল্লা মজবুত এন্দিল্লা কুঁড়ি দঅন ছাড়া, এই জমিন ইয়ানে আঁরে একতার দাওয়া গরের, একতার তালিম দের। এই জমিন ইয়ানরে ফুল বিছানার মতো বিছাই রাখনর একমাত্র মালিক আল্লাহ। হয়তো পাহাড়র মিক্কা চাইলেও ইবাত্তু আল্লাহর ওয়াহদানিয়তর ফরিচয় ফঅন যা, গাছ গোছালার মিক্কা চাইলেও আল্লাহর ওয়াহদানিয়তর ফরিচয় ফঅন যা, ইবা ফাইক ফশু যিন উড়েদ্দে দেহা যার, ইনর মিক্কা চাইলেও আল্লাহর ওয়াহদানিয়তর ফরিচয় ফঅন যা। মিউলে যিন দুঁরের, মেঘলা যিন এক জাগাত্তু আরেক জাগাত আঁডের, হনিক্কা টানন ছাড়া, ইক্কা চাইয়েরে ইবাত্তুন আল্লাহর ওয়াহদানিয়তর ফরিচয় ফঅন যা। এহতাল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, কিয়ামতর মাঠর দিন আঁর হাঁছে হনো কিয়ে দাওয়াত দইয়া ন আইয়ে এন হইলে চলিতো ন, আঁরে হনো কিয়ে ন বুঝায় এন হইলে চলিতো ন। বর্তমান সময় আয়াত দঅনত্তুন এলম শিখিবল্লা মাইলকে মাইল সফর গরনর প্রয়োজন নাই। ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহি, ইমাম আহমদ বিন হাম্বল রহমতুল্লাহি তাআলা আলাইহি, ইমাম শাফিঈ রহমতুল্লাহি তাআলা আলাইহি, ইমাম মালিক রাহিমাহুমুল্লাহু তাআলা আলাইহি, এক এক ইমাম অলর জমানা এমন ভাবে গুজইজ্জে যে একজন একজন এলম হাসিল গরিবল্লা মাইলকে মাইল লম্বা লম্বা সফর গরা ফইজ্জে, সুবহানাল্লাহ। লম্বা লম্বা, লম্বা লম্বা হাল ফারি দি, দরিয়া ফারি দি, পাহাড় ফারি দি, বিল ফারি দি, লম্বা লম্বা গুনা ফারাই ফারাই আগর জমানার মাঝে মানুষ অলে এলম তলব গরিবল্লা, মাসাইল এলম শিখিবল্লা লাগি। আর এহন হক্কানি মানুষ অইলে, আলেম উলামা অইলে হনো মসালা জটিলতা দেহা যার, কিতাব খুলিলে দেহা যার, মোবাইলর মাঝে ইন্ডিয়ার ফতোয়া বিভাগ গলিলে, দারুল উলুম দেওবন্দ, এন্দিল্লা বিনোরিয়া টাউন গলিলে, বা এন্দিল্লা কি হঅদে, তকি উসমানী সাহেব, মুফতি তকি উসমানী সাহেব দামাত বরকাতুহুমুল আলিয়ার ফেসবুকত ঢুলন বা যেহনো কিছুর মাঝে হক্কানি আলেম অলর সাথে রাবেতা গরি ফইজ্জন্ত মসালা শিখিত ফারে। ইমাম সাবর হাঁছে যাইলে মসালা শিখিত ফারে। গাঁডার দুয়ারে মসালা, গাঁডার দুয়ারে মাদ্রাসা, যে হনো জাগাত যাইলে অনে মাসাইল এলম শিখিত ফারো। যে হনো জাগাত যাইলে ফাজাইল এলম শিখিত ফারো। এন্দিল্লা জাগা ফঅনর ফরেও আঁরা যদি এন্দিল্লা মসালা জানে দে মানুষ, আমল জানে দে মানুষ, এলম জানে দে মানুষরে যদি আঁরা হক্কানি মানুষ অক্কলর সাথে দুস্তি ন গরি দে অইলে, তাইলে আঁরা নিজর কোয়াল নিজে ফাড়ি ফেলাই, নাউজুবিল্লাহি মিন জালিক। নিজর ফঅর মাঝে নিজর গুস নিজে মারি ফেলাই, নিজর ফঅর মুড়ির মাঝে নিজে কুড়াইল মারিয়া। এহতাল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, 3 নম্বরর মধ্যে ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, زادكم في علمكم، زاد في علمكم عمله। 3 নম্বরর মাঝে ওই মানুষ্যুয়ারে তোঁয়ারা বন্ধু বানাইবা, ওই মজলিসরে বন্ধু বানাইবা, ওই মানুষ্যুয়ারে তোঁয়ারা দোস্ত বানাইবা, যিবার আমলর মিক্কা চাইলে আঁরাত্তুন আখেরাতর দিনর বেফারে আঁই দনর কলবর মাঝে ইয়াদগারি আইয়ে, আখেরাতর দিনর বেফারে ইয়াদগারি আইয়ে, বারবার তৌহিদর হতা, আখেরাতর হতা, রেসালতর হতা, ইমান ইয়াকিনর হতা, কুরআন হাদিসর হতা, এক্কান হতা বার বার, বার বার, বার বার হঅ। আল্লায় আঁরারে ন আইস্যিলাম দে হালতর মাঝে আল্লায় আঁরারে আইন্যে, আল্লাহ আবার আঁরারে লই যাইবোই, আবার এক্কান জগতর মাঝে দাঁড় গরাই, ময়দানে হাশরর মধ্যে তিয়া গরাই, আবার এন এক্কান অফুরন্ত হায়াতর মালিক বানাইবো, যে হায়াত ভালা অইলে ভালা, হারাফ অইলে হারাফ, ইয়ান ফুরাইতো ন। জন্নতি অইলে জন্নতি, জাহান্নমি অইলে জাহান্নমি, একেবারে আজীবন লিমিট ছাড়া, শেষ ছাড়া, এন্তেহা ছাড়া, এন্দিলা অফুরন্ত জীবনর মাঝে আঁই দনত্তু জীবন হাডা ফরিবো। এ হতা বার বার হঅ এক দল, দল ইবার নাম অইলদে দাওয়াত তবলিগর মেহনত, সুবহানাল্লাহ। তইলে 1 নম্বর মেরা মুহতারাম দোস্ত বুজুর্গ, আঁই দনত্তুন যদি দোস্ত বানাইবল্লা মনে হদ্দে অইলে হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুর বর্ণনা অনুযায়ী সাহাবায়ে কেরাম অক্কলে যেঁত্তে ফুছার গইজ্জে, হন মানুষরে, হন জমাতরে আঁরা দোস্ত বানাইয়ুম? ও ফর্দানশীন মা বোনাইন, আল্লার নবী জোয়াব দেদ্দে, 1 নম্বর ওই সমস্ত মানুষ অলরে দোস্তি বানাইবা, ওই সমস্ত মজলিসরে অনর আফন মজলিস বানাইবা, যে মানুষর মিক্কা চাইলে, যে মজলিসর মিক্কা নজর দনর ফোঁয়ারে ফোঁয়ারে আঁই দনর কলবর ভিতরে আল্লাহ তাআলার ইয়াদগারি আইয়ে, সুবহানাল্লাহ। ইন হন মানুষ অইয়ে, 1 নম্বর হন মানুষ? যারা হক্কানি, রব্বানি, সহি তরিকা লইয়েরে দুনিয়ার জমিনর মাঝে ফীর হই নাম দি, হক্কানি ফীর সাহেব অক্কলরে দোস্ত বানাইবা। রুহানি হতা ইবার সামনে জাহের গরিবার মৌকা মিলিবো। অনর ঘরর হতা, হার এক্কান হতা মশওয়ারা লইবার সুযোগ অইবো। আর ভুল জিন্দেগি নিজর হায়াত্তানরে নষ্ট গরিয়রে হারাইবল্লা আর সুযোগ ন অইবো। এহন সহি তরিকা লইয়েরে জীবন ফাল্টাই চলাইবার সুযোগ অইবো। এরফরে 2 নম্বর মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লার নবী ফরমার ওই সমস্ত মানুষ অলরে দোস্ত বানাইবা, যে সমস্ত মানুষ অলরে দোস্ত বানাইলে আঁই দনে ইবার লইয়েরে হতা হইদ্দে অইলে, বারবার আলোচনা গরিদ্দে অইলে, হতা হইদ্দে অইলে, আঁই দনর এলম যিয়ান আছে ইয়ান বলে বাড়িবো, সুবহানাল্লাহ। শরীয়তর এলম বাড়িবো, এন্দিল্লা মানুষ অক্কলর লইয়েরে দোস্তগিরি গইল্লে, তার মানে এন্দিল্লা মাইনষর লই, যে মাইনষর লই হতা হইলে তোঁয়ার ভিতরে শরীয়তর এলম বাড়ে, এন্দিল্লা মাইনষরে তুঁই দোস্ত বানাইবা। ইনর নাম কি নাম হইয়ে যে? উলামা, আলেম অল, হক্কানি আলেম অল। এরফরে 3 নম্বর মেরা মুহতারাম দোস্ত বুজুর্গ, ওই সমস্ত মানুষ অলরে দোস্ত বানাইবা, যে সমস্ত মানুষ অলর আমলর মিক্কা চাইলে আঁই দনর দিলর ভিতরে আখেরাতর ইয়াদগারি আইয়ে, সুবহানাল্লাহ। ও দুনিয়ার মুসলমান অল, الدنيا دار الغرور, দুনিয়ার সময় ইয়ান, দুনিয়ার হায়াত যিয়ান আছে ইয়ান অইলদে এক ধরনর ধোঁকার হায়াত। আঁই দনে জোয়ান থাকিতে এক সম্মান, বয়স্ক অনর ফরে আরেক ডইল্লা তরিকা, যিবারে বেগ্গুনে গাড়ি দিয়রে মেহমান বানাইতো, চেয়ার গম্মান দিতো ইবারে বইবল্লা, তুষকর বিছানা বিছাই দিতো, ইবা যেতক্কুন ন আইয়ে এতক্কুন হানার প্লেটর মাঝে হাত ন দিতো, ইবার হতা ছাড়া হনো মানুষ অলে কদম ন দিতো, যেইক্কা যায় ইবা, ইক্কা ইবার কদমর সাথে ইবারে মহব্বত গরে, ইবার হতার সাথে ইবারে মহব্বত গরে, ইবার লেবাস পোশাকর সাথে ইবারে মহব্বত গরে, সমাজর মধ্যে একেবারে একজন সম্মানিত মানুষ হিসাবে গণনা গইত্তো। ও দুনিয়ার মুসলমান অল, বুড়া অই যনর ফরে যেঁত্তে অনে অচল অই যাইবা গই, অনরে এন এক্কান সময় আই যাইবই, এক কাপ চা হাইবল্লা ফইয্যন্ত হনো মানুষ অনরে দাওয়াত ন দিবো। বউত বুড়া মানুষ, বউত গায়ক অক্কল, নাচইয়া অক্কল, গইয়া অক্কল, শেষ জমানাত যাইয়েরে আল্লার দরবারর মাঝে তওবা গরিয়রে, নাচ গানত্তু ফিরি আইয়েরে, নেককার বনি দুনিয়াত্তু গিয়ে আছে, আলহামদুলিল্লাহ। বারবার হোয়া যায় এক ঘটনা। গায়ক, এমন গায়ক, এমন নায়ক, পৃথিবীর সমস্ত মানুষ ইবারে এমন শ্রদ্ধা, হাঁদন লই ফেলাইতো, এত সম্মান, মহব্বত, ভালোবাসা দেহাইতো। যেঁত্তে বয়স অই গিয়ে, দাঁত ঝরি গিয়ে, হিন্দি গান নয়, বাংলা গান নয়, কিছু নয়। এহন হইতো চাইলে গুরা ফইন্দারে গালালি গইজ্জে মানে যাইবো গান গাইতো চাইলে। খালাস, দাঁত ঝরি গিয়ই, চোগত জুতি নষ্ট অই গিয়ই। মসজিদ ন দেখের সুন্দর গরি, নিজর বিবির চেহারা ন দেখের। এরফরে শেষ বয়সত আই চোগর ফানি ফেলাই ফেলাই হঅর, আল্লাহ, ও আল্লাহ, এই দুনিয়াই দে এক্কান ধুাঁর স্থান, ইয়ান আঁই আগে ন বুঝি, আলেম অলে হইয়ে বারবার। হক্কানি আলেম অল বারবার আওয়াজ দিয়ে, ইন ধুাঁ, দুনিয়ার জমিনর মাঝে নেফাকিয়ত সৃষ্টি গরন ছাড়া কিছু নয়। আল্লাহ, আঁই ন বুঝি, আঁর 63 বছর, 60 বছর হায়াত আঁই শেষ গরি দিই নাচ গানর মাঝে আল্লাহ। ও আল্লাহ, এহন বুঝির দে যে মাইনষে আঁরে ফালকি ভরি লই যাইতো, গাড়ি ভরি লই যাইতো, কে হঅ দেন দিলে হাঁদত গরি লই যাইতো, যে মাইনষে আঁরে এগ্গুয়া চা হাবাইবল্লা একজনর আগে একজনে দৌড়াদৌড়ি দিতো, মুসাবাকা গরিতো, আঁর হাতর মাঝে টিঁয়া গলাই দিবল্লা, টিঁয়া ঢুকাই দিবল্লা আরজু গইত্তো, আঁরে লই যন ছাড়া হনো অনুষ্ঠান ন গইত্তো, এন্দিল্লা মানুষ কেন আজিয়া উগ্গুয়া চা হাইবল্লা ফইয্যন্ত ন ডাকে। সালাম দন তো দূরর হতা, উগ্গুয়া চা হাইবল্লা ফইয্যন্ত ন ডাকে। আল্লাহ, আঁই বুঝিত ফাইজ্জি দে দুনিয়া ইয়ান এক্কান ধুাঁর স্থান। فآثر ما يبقى على ما يفنى، بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. দুনিয়ার জমিনরে তুঁই তরজ্জি দিয়ো, প্রাধান্য দিয়ো, আখেরাতর এতবারে দুনিয়ারে তুঁই সামনে দিয়ো। দুনিয়াই বউত বড় কিছু বুলি মনে গইজ্জো, দুনিয়ার সম্মানে তোঁয়ারে বউত আলা দরজা বানা বুলি মনে গইজ্জো। এহন দেখির দে কি না, দুনিয়া কিচ্ছু ন, আসল অইলদে আখেরাত। ইয়ান বুঝি ফারি চোগর ফানি ফেলাই ফেলাই আল্লাহর দরবারত তওবা গইজ্জে। ও বন্দা, জীবনভর হায়াত শেষ গইজ্জস, এহন তত্তু বুঝনত আইস্যে। এই বুঝাগান যদি তুই দুনিয়ার মাঝে হায়াতে থাকিতে আরো কয়েক বছর আগে বুঝিতি, আশা গরি তোর আল্লাহ তাআলা তোর হাশরগান নবী অনর ফোঁয়ারে গরিতো, আলহামদুলিল্লাহ। তোর হাশরগান হয়তো নবী অনর ফোঁয়ারে গরিতো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, দুনিয়ার হায়াত ইয়ান এক্কান ধুাঁর স্থান, ধুাঁর ঠিকানা। আজি আঁই এদ্দে অনর সম্পদর মহব্বতর কারণে বহু মানুষ অলত্তুন হজ ফরজ অইয়ে, আল্লাহর ঘর চাইবার তাকত আছে, বেগ্গুন ঠিকঠাক আছে, রাস্তার মাঝে হনো বাধা নাই। এন্দিল্লা মানুষ অল ফইয্যন্ত আল্লাহর কাবা ঘর মক্কাতুল মুকাররমা মদিনাতুল মুনাওয়ারা আল্লাহর ঘররে চাইবার আরজু দিলর মাঝে বাদ দি ফেলাইয়ে, তমন্না ক্যান্সেল গরি ফেলাইয়ে। ইবা মনে মনে গরের দে আঁই যদি একবার উমরা গইত্তো যাই, আঁত্তুন 2 লাখ টিঁয়া খরচ অইবো, 1.5 লাখ টিঁয়া খরচ অইবো। এ টিঁয়া ইন আঁই আর হনোদিন জোড়াই ন ফাইজ্জুম, নাউজুবিল্লাহ। একবার যদি তবলিগত যাইতে অইলে 3 দিন্না যাইতে অইলে আঁত্তুন 200 টিঁয়া খরচ অইবো, 300 টিঁয়া খরচ অইবো, 500 টিঁয়া খরচ অইবো। একবার চিল্লাত যাইতে অইলে 3000, 4000 টিঁয়া খরচ অইবো। একবার যদি তিন চিল্লা যাইতে অইলে 10 অইতে লইয়েরে 15,000 টিঁয়া খরচ অইবো। এ টিঁয়া উন আঁই আর হনোদিন জোড়াই ন ফাইজ্জুম। জাকাত দিতে অইলে জাকাত যিউন দিয়ে টিঁয়া উন আঁই আর জোড়াই ফাইত্তাম ন। আঁই যে সদকা দি, সদকার টিঁয়া ইবা হঅ যাইবো দে আঁই আর জোড়াই ফাইত্তাম ন। ও দুনিয়ার মুসলমান অল, কলবর ভিতরে মক্কা শরীফর মহব্বত, মদিনা শরীফর মহব্বত লইয়েরে যেঁত্তে জমিনত্তুন বাইর অইয়ো, অনত্তুন 1.5 লক্ষ টিঁয়া খরচ অইলেও, অনত্তুন 150 টিঁয়া খরচ অন ফইয্যন্ত দিলর মাঝে ধাক্কা ন লাগিবো, সুবহানাল্লাহ। 1 কেজি মাছ বাজারত্তুন যদি অনে ঘরর মাঝে কিনি আইন্নো, মেরা মোহতারাম দোস্ত বুজুর্গ, মাছ যদি হারাফ অই গিয়ে, নষ্ট অই গিয়ে দে অইলে, এ মাছর হতা যদি বিবিয়ে অনরে স্মরণ দের দে অইলে বারবার হয় হয়, অনে বারবার নষ্ট মাছ লইয়েরে ঘরত আইত ফারো, ফঁচা মাছ হদুন কাল্লা ঘরত আনি ফইসা নষ্ট গইজ্জো। এন হদ্দে অইলে 300 টিঁয়া যে মাছল্লা খরচ গইল্লাম, 400 টিঁয়া, 200 টিঁয়া মাছল্লা টিঁয়া খরচ গইল্লাম, আঁই এদ্দে অনর দিলর মাঝে এক ধরনর আফসোস লাগিবো না নাকি ন লাগিবো? হয়তো 300 টিঁয়া কেন ফঁচা মাছ হদুন কিনি টিঁয়াগিন নষ্ট গইল্লাম। এ ফরিমাণ যে অনত্তুন দিলর মাঝে উগ্গা ফেরেশানি লাগিবো, আঁই খুদার কসম গরি হইর, আল্লাহর কাবাতুল মুকাররম, মক্কাতুল মুকাররম, মদিনাতুল মুনাওয়ার, এ দুই জাগা যদি অনে চাই আইয়ন, 1.5 লক্ষ টিঁয়া যদি অনত্তুন খরচ অ, খুদার কসম গরি হইর, 200 টিঁয়া খরচ অইলে যে চিন্তা, অনর কলবর ভিতরে এন্দিল্লা চিন্তা তো ন লাগিবো, আলহামদুলিল্লাহ। অনরে দিন দিন আল্লাহ তাআলা মুবারকওয়ালা, বরকতওয়ালা, ফইসাওয়ালা বানাই দিবো দে। ইয়ান আল্লাহর ওয়াদা, للذي ببكة مباركا وهدى للعالمين. যারা আল্লার ঘর চাইবো, আল্লার ঘরর মাঝে কদম দিবো, আল্লার ঘরত যাইবল্লা অজু গরিবো, আল্লার ঘরর সাথে মিলি আইবো, জমিন ইয়ানত ঠেং দি আইবো, আল্লাহ ইবারে দুইয়ান ফায়দা, এক্কান অইলদে ইবারে আল্লাহ রিজিকর মাঝে বরকত দিবো, হায়াতর মাঝে বরকত দিবো, 2 নম্বর অইলদে আল্লাহ বান্দা ইবারে হেদায়েত নসিব গরিবো, আলহামদুলিল্লাহ। বেঈমানে মইত্তে ন ফারে। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, বর্তমান সময় হজর মৌসুম, হজর মাস শুরু অইয়ে, জুলকাদা, জুলহিজ্জা, মুহাররম আর যে রজব মাস, চাইরগান মাস অইলদে খুব দামি মাস। এই চাইরগান মাসর হতা আল্লাহ তাআলা কোরআনে কারীমর মধ্যে আলাদাভাবে জিকির গইজ্জে, منها أربعة حرم، إن عدة الشهور عند الله 12 شهرا في كتاب الله। 12 মাসর হতা আল্লাহ কোরআনর মধ্যে উল্লেখ গইজ্জে, জিকির গইজ্জে। এর ভিতরে চাইরগান মাসরে আলাদা গরি বাছি লইয়ে। এর ভিতরে 1 নম্বর মাস জুলকাদা। আহন চলমান জুলকাদা মাসর আজিয়া হ তারিখ এন হইলে হনিক্কা হইত ফারিবো না হুজুর তারা ছাড়া? আর যদি ইংরেজি মাস আজিয়া এপ্রিলর হ তারিখ এন হইলে বেগ্গুনে হইবো যে আজিয়া কি হদে 24 তারিখ এন হইবো। গুরা ফুয়াদ্দে হইবো আজিয়া 24 তারিখ। ইসলামিক মাহিনা, ইসলামর মাসউন ফত্যেক জনত্তু গণনা থাকন, ইয়াদ থাকন দরকার। আজিয়া 5 তারিখ খতম। জুলকাদা মাসর আজিয়া 5 তারিখ খতম অই গিয়ে, 6 তারিখর রাইত গইলে। এতল্লাই মাস ইন দামি মাস, হজর মাস। হাজি অল হজ গইত্তো যার, সাদা হঅর বারাই বিমানত উডের, লামের, এয়ারপোর্টত ফোঁছের, যার, আইয়ের কাবা ঘর তওয়াফ গরের, হ্যাঁ, কি হদে মক্কা শরীফ, মদিনা শরীফ সাইর গরের, রসুলর রওজায়ে মুবারক জিয়ারত গরার, ইন বেগ্গুন অইলদে এবাদতর লক্ষণ, এবাদতর মিক্কা যেহেন মাইল গইত্তে হদ্দে আঁই দঅনরে। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অক্কল, দুনিয়ার জমিনর মধ্যে বেকার দোস্তগিরি বন্ধ গরি, বেকার দোস্তি, বেকার দোস্ত, ইন ক্যান্সেল গরি, আজিয়া অইতে তিন প্রকার মানুষ দুনিয়ার জমিনর মধ্যে অনত্তুন হামাহা দোস্ত বানাই যাইবল্লা ফিকির গরন। এ তিন প্রকার দোস্ত মউতর অক্তত হাজত আইবো, মরণর ফরেও হাজত আইবো। এই তিন কিসিমর দোস্তি আল্লাহ পাক রব্বুল আলামিন রসুলর হাদিস অনুযায়ী হার উগ্গুয়া মরতফুয়া, হার উগ্গুয়া মাইয়াফুয়ারে দুনিয়ার জমিনর মধ্যে বানাইয়রে লই, আখেরাতর সামান, দুনিয়ার সামান লইয়রে আল্লাহ তাআলা আঁরা যাইবল্লা বেগ্গুনরে তৌফিক নসিব ফরমাক। আমিন। وآخر دعوانا أن الحمد